나는 젊었을 때부터 새벽에 일어났어. 더 많이 일하기 위해서 말이지. 무슨 일을 시작하든 된다는 확신 90%와 할 수 있다는 자신감 10%로 밀고 나가는 거야. 나는 안 될 수도 있다는 불안은 단 1%도 갖지 않았어. 운이 없다고 생각하니까 운이 나빠지는 거야. 사업은 망해도 괜찮아. 하지만 신용을 잃으면 그걸로 끝이야. 고정관념이 멍청이를 만드는 거야. 모든 일의 성패는 일하는 사람의 사고와 자세에 달린 거야. 누구든지 목표에 대한 뚜렷한 신념에 노력을 더하면 뭐든지 해낼 수 있는 거야. 열심히 아끼고 모으면 큰 부자는 몰라도 작은 부자는 될 수 있어. 시련은 있어도 실패는 없는 거야. 불가능하다고. 2번. 해보기는 해봤어.